చూడండి. నేను మీ సాయి సునీత. స్వాగతం సుస్వాగతం. గుంటూరు పట్టణంలో మూడుబొమ్మల సెంటర్ నందు లూథరన్ చర్చిలో మాజీ మంత్రివర్యులు తెలుగుదేశం పార్టీ సీనియర్ నాయకులు జేఆర్ పుష్పరాజు సంస్కరణ సభా కార్యక్రమంలో పాల్గొన్న పల్నాడు జిల్లా తెలుగుదేశం పార్టీ అధ్యక్షులు వినుకొండ మాజీ శాసనసభ్యులు శ్రీ జీవి ఆంజనేయులు. పుష్పరాజు గారు ఈరోజు లేకపోవడం, అనారోగ్యంతో వారు మరణించడం చాలా బాధాకరం. ఇది తెలుగుదేశం పార్టీకి తీరని లోటు. అలాగే పుష్పరాజు గారు అనారోగ్యంతో ఉన్నప్పుడు నేను హాస్పిటల్కి వెళ్ళినప్పుడు 2 సార్లు హాస్పిటల్కి వెళ్ళాను. వారితో ఆ టైంలో కూడా అనారోగ్యంతో ఉన్నా కానీ వారు అనేక విషయాలు, పార్టీ విషయాలు, మళ్ళీ తెలుగుదేశం అధికారంలో రావాలి, ఈ రాక్షస పాలన పోవాలి, ఈ జగన్మోహన్ రెడ్డి పరిపాలనలో పేదలకు ఇంకా అన్యాయం జరుగుతూ ఉంది. ఎస్సీ కార్పొరేషన్ లోన్ రద్దు చేశారు, బీసీ కార్పొరేషన్ లోన్ రద్దు చేశారు, పేదలకు అన్యాయం జరుగుతూ ఉంది. మళ్ళీ చంద్రబాబు గారి ప్రభుత్వం రావాలి, తెలుగుదేశం ప్రభుత్వం రావాలి, అప్పుడే పేదలకి న్యాయం జరుగుతుంది, నిరుద్యోగులకు ఉద్యోగ అవకాశాలు వస్తాయని చెప్పి మాట్లాడారు. అలాగే వారు హాస్పిటల్లో ప్రత్యేకంగా హైదరాబాద్లో ఒక మంచి హాస్పిటల్ చేర్చి చంద్రబాబు నాయుడు గారు, లోకేష్ గారు వారి ఆరోగ్యం పట్ల ప్రత్యేక శ్రద్ధ తీసుకుని హాస్పిటల్లో మంచి వైద్యం అందించినందుకు చంద్రబాబు నాయుడు గారు కూడా నేను ధన్యవాదాలు తెలియజేస్తున్నాను. ఒక మంచి వ్యక్తి పట్ల ప్రత్యేక ఇంట్రెస్ట్ తీసుకొని ఒక మంచి వైద్యం అందించారు చంద్రబాబు నాయుడు గారు. అయినా వారిని కాపాడుకోలేకపోయాం. వారు పరలోకమందు ఉన్నా